നമ്മൾ 10-30 വർഷമൊക്കെ ఆയെങ്കിലും పల దైవవచనങ്ങളും നമുക്കറിയത്തില്ല. మనము దాదాపు ఒక 30 ఏండ్లు దేవునిలో ఉన్నప్పటికీ కూడా అనేక దేవుని వాక్యములు మనకు అర్థం కావు. യേശു രക്ഷകനാണെന്നും യേശുവിനോട് പ്രാർത്ഥിച്ചാൽ അനുഗ്രഹങ്ങൾ കിട്ടുമെന്നൊക്കെ ഒരു ചിന്തയെ, ഒരു ടോട്ടൽ ചിന്തയാണ് നമുക്കുള്ളത്. మనకు ఒకే ఒక ఆలోచన ఉంటది, యేసయ్య రక్షకుడు, ఆ రక్షకుడి దగ్గర ప్రార్థన చేస్తే మనకు దీవెనలు దొరుకుతాయని అనుకుంటాం. പക്ഷെ അങ്ങനെയല്ല ദൈവവചനം പഠിപ്പിക്കുന്നത്. ఆ విధంగా కాదు దేవుని వాక్యమును నేర్చుకునుట. కళ్ళనే പോലെ വരുമെന്ന് అనేక స్థలాల్లో మనం చెప్తూ ఉంటారు, యేసయ్య దొంగ వలె వస్తాడని. అది పല ఫలത്തും അങ്ങനെ പറയുന്നത്. అనేక మంది కూడా ఆ విధంగానే అంటూ ఉంటారు. എന്നാൽ అయితే തെസ്സലോനിക്ക ലേഖനത്തിൽ നമ്മൾ വായിച്ചത്, తెస్సలోనికీయులకు రాసిన పత్రికలో కళ్ళనే പോലെ വരുന്നത് దొంగ వలె వచ్చేది చీకటిയിൽ ఇరిക്കുന്നവർക്കാണ്. చీకట్లో ఉన్న వారికి. നമ്മള് വെളിച്ചത്തിന്റെ മക്കളാണ്. మనము వెలుగు బిడ్డలమై ఉన్నాము. വെളിച്ചത്തിന്റെ മക്കൾക്ക് കള്ളനെ പോലെ അല്ല വരുന്നത്. వెలుగు సంబంధులకి దేవుడు దొంగ వలె రాడు. പൗലോസപ്പോസ്തലന്റെ 1-ാം വാക്യത്തിൽ പറയുന്നത്, అపోస్తలుడైన పౌలు మొదటి మాటలో చెప్తున్నాడు, കാലങ്ങളെയും ദിവസങ്ങളെയും അല്ലെങ്കിൽ സമയത്തെയും അറിയുവാൻ ഞാൻ നിങ്ങൾക്ക് വീണ്ടും വീണ്ടും എഴുതണ്ടല്ലോ. కాలములను సమయములను ఎరుగుటకు నేను మరలా రాయవలసిన పని లేదు కదా. ആ ഭാഗം ഞാൻ ഇനി എടുക്കുന്നില്ല. ఆ భాగము నేను తీయట్లేదు. അതുകൊണ്ട് പ്രാർത്ഥനയിലേക്ക് ഞാൻ വരട്ടെ. నేను ప్రార్థనలోనికి రానివ్వండి. ദൈവം ബുദ്ധിയെ തുറക്കണം. దేవుడు మన బుద్ధిని తెరవాలి. എന്റെ ഓർമ്മ ശരിയെങ്കിൽ 1986 അവസാനം 1986 చివరిలో ഞാൻ ഒരു ദിവസം മുട്ടുമേൽ നിന്ന് കരഞ്ഞു. నేను ఒక మిద్దపై నుంచి ఏడ్చాను. ഞാൻ എന്റെ തലമേൽ കൈവച്ചിട്ട് ദൈവത്തോട് ഇങ്ങനെ പറഞ്ഞു, నా తలపైన చేయి పెట్టి దేవునితో ఇలా చెప్పాను, കർത്താവേ എന്റെ ബുദ്ധിയെ തുറക്കണം. ప్రభువా నా బుద్ధిని తెరవండి. എനിക്ക് ഈ സത്യവചനം മനസ്സിലാക്കണം. ఈ సత్యవాక్యాన్ని నాకు అర్థం చేయండి. ആ వചനം എനിക്ക് മറ്റുള്ളവരോട് പറയണം. ఆ వాక్యాన్ని నేను ఇతరులతో కూడా నేను ప్రసంగించాలి. ഞാൻ നിങ്ങളോട് ആത്മാർത്ഥമായും പറയുന്നു, నేను మీకు ఆత్మీయంగా నేను చెప్తూ ఉన్నాను. 1986 ശേഷം 1986 తర్వాత എന്റെ ദൈവത്തിന്റെ വചനം അനേക പ്രാവശ്യം വായിക്കുവാനിടയായി. నా దేవుని యొక్క వాక్యాన్ని అనేక సార్లు చదవడానికి నేను അനേകം മർമ്മങ്ങളെ ദൈവം എനിക്ക് വെളിപ്പെടുത്തി. అనేకమైన మర్మములను దేవుడు నాకు బయలుపరిచాడు. ആ മർമ്മങ്ങൾ പലയിടത്തും എനിക്ക് പറയാൻ തന്നെ ഭയമാണ്. ఆ మర్మములను అనేక స్థలాల్లో చెప్పడానికి నాకు భయం. കാരണം മനുഷ്യൻ പറയുന്നത് ഞങ്ങൾക്ക് മനസ്സിലാകുന്നില്ലെന്ന്. మనిషి అంటాడు, నీకు అర్థం కావట్లేదు. അല്ലെ രാത്രി നിങ്ങൾ ദൈവകരങ്ങളിൽ ഏൽപ്പിക്കുക. ఈ రాత్రి మిమ్మల్ని దేవుని చేతులకి అప్పగించుకోండి, ప్రార్థన చేద్దాం. സ്വർഗീയ പിതാവേ, పరలోకమందున్న తండ్రి, രാത്രി ഞങ്ങൾ ജയമെടുക്കുന്നു. ఈ రాత్రి మేము విజయాన్ని పొందుకుంటున్నాం. യേശുവിന്റെ നാമത്തിൽ యేసయ్య నామమున ഞങ്ങളുടെ ബുദ്ധിയെ തുറക്കണമേ. మా బుద్ధిని తెరవండి. ഞങ്ങൾക്ക് ജ്ഞാനം തരണമേ. నాకు జ్ఞానం ఇవ్వండి. ഞങ്ങൾക്ക് സത്യത്തെ വെളിപ്പെടുത്തി തരണമേ. సత్యాన్ని నాకు బయలుపరిచి ఇవ్వండి. അങ്ങയുടെ വരവിന്റെ ലക്ഷണങ്ങൾ మీ రాకడకు లక్షణములను 3 ദിവസം കൊണ്ട് 3 రోజులలో ഈ ദേശത്തോട് അറിയിക്കുവാൻ കൃപ തന്നാട്ടെ. ఈ దేశానికి ప్రకటించుటకు కృపనివ్వండి. യേശുവിന്റെ നാമത്തിൽ തന്നെ. యేసయ్య నామమున అడుగుచున్నాము తండ్రి. రోమీయులకు రాసిన పత్రిక 11వ అధ్యాయం అండి. 15వ వచనమును చదివి ముందుకు వెళదాము. వారిని విసర్జించుట, లోకమును దేవునితో సమాధాన పరచుట, ఆయన ఎడల వారిని నేర్చుకొనుట ఏమగును? మృతులు సజీవులైనట్టే అగును కదా. ముద్దలో మొదటి పిడికేడు పరిశుద్ధమైనదైతే ముద్దంతయు పరిశుద్ధమే. അവരുടെ ഭ്രംശം, వారిని విసర్జించుట, ലോകത്തിന്റെ നിരപ്പിന് ഹേതുവായി എങ്കിൽ లోకమును దేవుని సమాధాన పరిశుద్ధ అయిన ఎడల അവരുടെ അംഗീകരണം వారిని చేర్చుకొనుట മരിച്ചവരുടെ ഉയർപ്പല്ലാതെ എന്താകും? మృతులను సజీవులైనట్టు అగును కదా. ആരെ ഭ്രംശിച്ചതാണ് ഇവിടെ പറയുന്നത്? ఎవరిని విసర్జించినట్లు చెప్తున్నారు. കഴിഞ്ഞ ദിവസം നമ്മൾ ചിന്തിച്ചു, గత దినములో మనం ఆలోచించాం. മത്തായിയുടെ സുവിശേഷത്തിൽ 14 ലക്ഷണങ്ങളുണ്ട്. మత్తయి సువార్తలో 14 లక్షణములను, അതിന്റെ ഉപലക്ഷണങ്ങളും ഉണ്ട്. అందులో ఉపలక్షణములు కూడా ఉన్నాయి. അപ്പൊ കർത്താവിന്റെ വരവിനെ കുറിച്ച് ഇപ്പോൾ ഞാൻ രമ്പച്ചവട വാരത്തിൽ 2ാമത്തെ ലക്ഷണമാണ് പറയുന്നത്. దేవుని యొక్క రాకడ గురించి రంపచోడవరంలో 2వ లక్షణాన్ని చెప్పాను. ആദ്യം പറഞ്ഞത് మొదట చెప్పినది 11ാമത്തെ ലക്ഷണമായിരുന്നു. 11వ లక్షణాన్ని చెప్పాను. ദാനിയേൽ പ്രവാചന മുഖാന്തരം దానియేలు ప్రవక్త ద్వారా അരുളി ചെയ്തിരിക്കുന്ന പ്രവചനം നിർത്തിയാകണം. దానియేలు ప్రవక్త ద్వారా చెప్పబడిన ప్రవచనాలు నెరవేర్చబడాలి. ദാനിയേൽ പ്രവചനത്തിലെ 4 മൃഗങ്ങളെ
കുറിച്ചും വരാനുള്ള ആന്റി ക്രൈസ്റ്റിനെ കുറിച്ചും ചിപ്പിനെ കുറിച്ചും ഒക്കെ ഞാൻ ലൂഥറൻ ചർച്ചിന്റെ ഗ്രൗണ്ടിലാണ് സംസാരിച്ചത്. నేను గతసారి లూథరన్ చర్చి గ్రౌండ్ లో దానియేలు ప్రవచనాన్ని గురించి, రాకడను గురించి, చిప్పును గురించి నేను అప్పుడు చెప్పాను. നമ്മൾ 13ാമത്തെ ലക്ഷണമാണ് പറഞ്ഞത്. ఈ రోజు మనం 13వ లక్షణాన్ని మనం చూద్దాం. അതാണ് അത്തി തളിർക്കുമ്പോൾ നിങ്ങൾ അറിഞ്ഞുകൊള്ളണം വേനൽ അടുത്തിരിക്കുന്നു എന്ന്. అక్కడ ఏంటంటే అంజూరము చిగురించినప్పుడు మీరు తెలుసుకోవాలి దేవుని రాకడ సమీపమైనదని. അത്തി മുതലായ വൃക്ഷങ്ങൾ എന്നാ പറഞ്ഞത്. అత్తి మొదలైనటువంటి వృక్షములు. അത് ലൂക്കോസ് 21-ലാണ് പറയുന്നത്. లూకా సువార్తలో 21లో చెప్తూ ఉన్నారు. എന്താണ് മുതലായ വൃക്ഷങ്ങൾ എന്ന് പറയാൻ കാര്യം? ఏంటి మొదలైన వృక్షములని చెప్తూ ఉన్నాడు. 1900 കാലഘട്ടത്തിലാണ് 1990వ సంవత్సరములో ലോകത്തിലെ അനേക രാജ്യങ്ങൾ സ്വതന്ത്രമായതെന്നും അതിന്റെ ഡേറ്റുകളും ഇന്നലെ ഞാൻ പറഞ്ഞിരുന്നു. ఆమె లోకములో ఉన్న అనేక రాజ్యములు స్వాతంత్రాన్ని పొందుకున్నట్లుగా కొన్ని తేదీలు మీకు చెప్పాను. ആ കൂട്ടത്തിലാണ് അതിന്റെ ഇടയിലാണ് ഇസ്രായേലിന് ദൈവ സ്വാതന്ത്ര്യം കൊടുക്കുന്നത്. వాటిలో ఇశ్రాయేలుకు వాటి మధ్యలో నిన్న ఇచ్చిన డేట్ల మధ్యలో ఇశ్రాయేలుకు కూడా స్వాతంత్రం దొరికింది. ഞാൻ അതിന്റെ ചില മുഖവരകൾ പറഞ്ഞിരുന്നു. నేను కొన్ని విషయాలను మీకు చెప్పాను. അതെ, ഇന്നലെ അത് സംസാരിച്ചു. 3 ലോകമഹായുദ്ധങ്ങൾ നടക്കും. నిన్న చెప్పాను 3 విధాల ప్రపంచ యుద్ధాలు జరుగుతాయని. അതിൽ ഒന്നാമത്തെ ലോകമഹായുദ്ധം നടന്ന് തുർക്കിയിടയിൽ നിന്നും പലസ്തീൻ ദേശം ഇംഗ്ലണ്ടിൽ കിട്ടി. అక్కడ మొదటి ప్రపంచ యుద్ధములో టర్కీ నుండి పాలస్తీనా దేశము ఇస్రాయేల్కు దొరికిన. അതിനായിരുന്നു ദൈവം 1ാം ലോകമഹായുദ്ധം നടത്തിയത്. అందువలన దేవుడు మొదటి ప్రపంచ యుద్ధము జరిపించినట్లుగా చూస్తూ ఉన్నాం. ആ ലോകമഹായുദ്ധത്തിൽ 18 മില്യൺ ആൾക്കാരാണ് മരിച്ചു വീണത്. మొదటి ప్రపంచ యుద్ధములో 18 మిలియన్ల ప్రజలు చనిపోయినట్లుగా చూస్తూ ఉన్నాం. 23 മില്യൺ ആൾക്കാരാണ് അവർ ഇഞ്ചുവേർഡ് ആയത്. 23 మిలియన్ల ప్రజలు గాయములు పొందారు. അങ്ങനെ ടോട്ടൽ 41 മില്യൺ ജനങ്ങളുടെ ശാരീരികമായിട്ട് പ്രശ്നങ്ങൾ പറ്റി. పూర్తిగా మనం చూస్తే 41 మిలియన్ల ప్రజల యొక్క గాయములు ఇబ్బందులు కలిగాయి. ഈ സംഭവങ്ങൾ നടന്നതാണല്ലോ. ఇవన్నీ కూడా జరిగాయి కదా. അതിനെക്കുറിച്ച് ബൈബിൾ എന്ത് പറയുന്നു? వాటిని బట్టి బైబిల్ ఏమని చెప్తుంది? ഞാൻ ഇന്നലെ അത് കാണിച്ചു തന്നു. అది నిన్న మీకు చూపించాను. ഇവിടെ 3 పడద్రోహితిని നടക്കുമെന്ന്. ఇక్కడ నిన్న చెప్పాను మీకు 3 పడద్రోహితులు జరుగును అని చెప్పి. അതിനെക്കുറിച്ച് എസെക്കിയേൽ പ്രവചനത്തിൽ പറയുന്നതും వాటిని గూర్చి యేస్కేల్ ప్రవక్త చెప్తూ ఉన్నాడు. ഞാൻ ഇന്നലെ രാത്രി നിങ്ങളോട് കാണിച്ചു തന്നു. నిన్నటి రాత్రి మీకు నేను చూపించాను. അതിന്റെ ചാർട്ടുകളും ഇട്ട് ഞാൻ തന്നിരുന്നു. అక్కడ చార్ట్ కూడా నేను మీకు చూపించాను. 3 ലോകമഹായുദ്ധങ്ങളെ കുറിച്ച്, 3 విధాల ప్రపంచ యుద్ధములను గూర్చి. എസെക്കിയേൽ 37-ഉം యేస్కేల్ 37:7, 2ാം ലോകമഹായുദ്ധത്തെ കുറിച്ച്, 2వ ప్రపంచ యుద్ధముల గురించి, 37-7 തന്നെ ഗടഗട ധ്വനി എന്നും, 37:7లోనే మరొకసారి గడగడ ధ్వని అని, 3ാം ലോകമഹായുദ്ധത്തെ കുറിച്ച്, 3వ ప్రపంచ యుద్ధము గురించి, മഹാകമ്പം അത് വരുവാനിരിക്കുന്നതേ ഉള്ളൂ. మహాకంపము రాబోతున్నది అని. അത് നടക്കുന്നത്. అది జరిగేది. ഞാൻ എന്തിനാ വീണ്ടും ഇത് ഓർപ്പിക്കുന്നതെന്നറിയാമോ? నేను ఎందుకు మరలా మీకు జ్ఞాపకం చేస్తున్నానో తెలుసా? ദൈവവചനം എന്താണെന്ന് ദൈവജനമേ നിങ്ങൾ മനസ്സിലാക്കണം. ఈ దేవుని వాక్యం ఏంటని దేవుని జనమా మీరు అర్థం చేసుకోవాలి. പിശാച് ഇത് പഠിപ്പിക്കുന്നില്ല. సైతానుడు ఇది నేర్చుకోవడానికి ബൈബിളിൽ ഇതെല്ലാം എഴുതി വെച്ചിരിക്കുന്നത് ആർക്ക് വേണ്ടിയാ? బైబిల్లో ఇవన్నీ రాసి పెట్టారు. ఎవరి కొరకు? ദൈവജനമേ നിങ്ങൾക്ക് വേണ്ടിയാ. దేవుని ప్రజలారా మన కొరకే. ഇതെല്ലാം പഠിക്കണം നമ്മൾ. ఇవన్నీ నేర్చుకోవాలి మనం. ഈ ഭാഗങ്ങൾ വായിക്കണം. ఈ భాగాలని చదవాలి. ഈ കാലഘട്ടത്തിൽ ఈ కాలంలో ദാനിയേൽ പ്രവചനത്തിൽ നിന്നൊരു മെസ്സേജ് നിങ്ങൾ കേൾക്കാറുണ്ടോ? దానియేలు వాక్యముల నుండి ఒక సందేశమైన విన్నారా? ഉത്തമഗീതം പഠിപ്പിക്കാറുണ്ടോ? పరమగీతాన్ని నేర్పిస్తున్నారా? അതുപോലെ തന്നെ വെളിപ്പാട് പുസ്തകം പഠിപ്പിക്കാറുണ്ടോ? ప్రకటన గ్రంథాన్ని నేర్పిస్తున్నారా? അപ്പോൾ ഓരോരുത്തരും ശ്രദ്ധിക്കണം. പാസ്റ്റേഴ്സ് നിങ്ങൾ ശ്രദ്ധിക്കണം. సేవకులారా మీరు అవని గ్రహించాలి. എന്താ ഇത് പഠിപ്പിക്കാത്തത്? ఎందుకని నేర్పించడం లేదు? ഈ നാളുകളിൽ ఈ దినములలో അനുഗ്രഹത്തിന്റെ മെസ്സേജ് മാത്രം മതി അവർക്ക്. ఆశీర్వాదాన్ని గూర్చిన వాక్యములు ఉంటే చాలు. ജനത്തിന് കാര്യമായിട്ടൊന്നും അറിയത്തില്ല. ప్రజలకు వేరే ఏ విషయాలు అర్థం కావు. ആരുടെ വംശമാണ്? ఎవరిని విసర్జించుట? ഇസ്രായേലിന്റെ വംശം. ఇశ్రాయేలు యొక్క వంశము. അവരെ ഞാൻ ചിതറിച്ചത് ఇశ్రాయేలును
నేను చెదరగొట్టాను. ലോകത്തിന്റെ നിരപ്പിന് ഹേതുവായെങ്കിൽ లోకము నింపబడుటకు ఉదాహరణముగా അവരെ ഞാൻ കൂട്ടിച്ചേർക്കും. నేను వారిని సమకూర్చుతాను. അതെന്തിന്റെ നിഴലായിരിക്കും? అది దేనికి ఛాయగా ఉన్నది? മരിച്ചവരുടെ ഉയർപ്പ്. చనిపోయిన వారిని తిరిగి లేపుట. എന്താണ് ക്രിസ്തീയ വിശ്വാസം? ఏంటి క్రైస్తవుల యొక్క నమ్మకం? നമ്മുടെ കർത്താവ് വരും. మన ప్రభు వస్తాడు. നമ്മുടെ കർത്താവ് വരുമ്പോൾ നമ്മളെ കൂട്ടിച്ചേർക്കും. మన ప్రభు వచ్చేటప్పుడు మనల్ని తీసుకుని వెళ్తాడు. ഇതുപോലും ശരിക്ക് ജനത്തിന് അറിയത്തില്ല. ఇది కూడా ప్రజలకు సరిగ్గా అర్థం కావడం ഞാൻ లేదు. എന്താ ഇങ്ങനെ നിങ്ങളോട് പറയുന്നത്? ఎందుకు నేను ఇది మీతో కూడా ഞാൻ చెప్తున్నా? നിങ്ങളെ സ്നേഹിക്കുന്നതുകൊണ്ടാ. నేను మిమ్మల్ని ప్రేమిస్తున్నాను కాబట్టి. നമ്മൾ ആരും തള്ളിപ്പോകരുത്. కారణం మనం ఎవరము కూడా పడిపోకూడదు. ഇത് നിങ്ങൾ ഗ്രഹിച്ചേ പറ്റത്തുള്ളൂ. ఇది మీరు గ్రహించాలి తప్పకుండా. കഴിഞ്ഞ ദിവസം ഞാനൊരു വാക്യം പറഞ്ഞു. గత దినంలో నేను ఒక మాట చెప్పాను. കൊരിന്തി ലേഖനം 6-ാം അധ്യായം 2-ാം വാക്യമാ പറഞ്ഞത്. కొరింథీయులకు రాసిన పత్రిక 6:2 നാം എല്ലാവരും ന്യായാധിപതികളാകും. మనమందరము కూడా న్యాయాధిపతులుగా ദൈവം അനുവദിച്ചാൽ దేవుడు అనుమతిస్తే നാളെ ഞാൻ ആ ഭാഗങ്ങൾ നിങ്ങളെ പറഞ്ഞു മനസ്സിലാക്കി തരാം. రేపు ఆ భాగములను మీకు అర్థం చేయేలాగా మాట్లాడుతారు. ഈ കാലം കഴിഞ്ഞാൽ ఈ కాలముకు తర్వాత 5-ാമത്തെ പെരുന്നാളിന്റെ പൊരുളാകുന്ന കാഹള പെരുന്നാളിന്റെ കാഹളം ധ്വനിക്കും. 5వ పండుగ యొక్క ఆ యొక్క చాలా ఛాయగా బూరధ్వని ఊదబడబోతుంది. ആ കാഹളം ധ്വനിക്കുമ്പോൾ നാം മരിച്ചവർ ഇവിടുന്ന് ആദ്യം ഉയർത്തെഴുന്നേൽക്കും. ఆ బూర ఊదబడేటప్పుడు చనిపోయిన వారు మృతులు మొదట లేస్తారని പിന്നെ చెప్పబడుతుంది. ജീവനോടെ ശേഷിക്കുന്ന നാം രൂപാന്തരപ്പെടും. తర్వాత జీవముతో ఉన్నవారు రూపాంతరం అవుతారు. നിങ്ങൾ ഒരുപക്ഷെ ഇതൊക്കെ കേൾക്കുമ്പം പറയും, എന്റെ പൊന്നു പാസ്റ്റർ ഇത് വല്ലതും നടക്കുന്ന കാര്യമാണോ? ఒకవేళ మీరు అడగవచ్చు, ఇది వినేటప్పుడు నా పాస్టర్ గారు ఇదంతా జరుగుతుందా? അതിനെ കുറിച്ച് വേണമെങ്കിൽ ഞാൻ ചില ഭാഗങ്ങൾ കാണിച്ചു തരാം. దాని గురించి కావాలంటే నేను కొన్ని భాగాలు నేను మీకు చూపిస్తాను. കാര്യങ്ങളൊക്കെ നിങ്ങളൊന്ന് മനസ്സിലാക്കി പോണം. ఆ కార్యములన్నిటినీ కూడా మీరు అర్థం చేసుకోవాలి. കാരണം മുഴുവൻ കാര്യങ്ങളും സയൻസ് ബൈബിളിൽ കിടക്കുക. కారణం ఏంటంటే పూర్తి వివరములన్నీ కూడా సైన్స్ బైబిల్లో ఉన్నది. അങ്ങനെ മുഴുവൻ സത്യങ്ങളും കിടക്കുമ്പോൾ ఆ విధముగా పూర్తి సత్యాలు ఉన్నప్పుడు ആ സത്യങ്ങളെ നിങ്ങൾ ഗ്രഹിക്കണം. ఆ సత్యములన్నిటినీ మీరు గ్రహించాలి. ഇസ്രായേലിനെ ఇశ్రాయేలును ചിതറിച്ചു. చెదరగొట్టాడు. എന്തിനാ അവരെ ചിതറിച്ചെന്ന് ഇന്നലെ നമ്മൾ കേട്ടു. ఎందుకని వారిని చెదరగొట్టాడు? യേശുവിനെ അവർ ക്രൂശീകരിച്ചു. యేసయ్యను వారు సిలువలో వేశారు. ഇവിടെ ഒരു മർമ്മം കൂടി പറയാം. ఇక్కడ ఒక మర్మం కూడా చెప్తాను. അത് പുറപ്പാട് പുസ്തകത്തിലും സംഖ്യാ പുസ്തകത്തിലുമാണ് കിടക്കുന്നത്. ఆ నిర్గమ కాండములోను సంఖ్యాకాండములోను ఉన్నట్లు చెప్తాను. അവർ ഇസ്രായേൽ മക്കൾ വെള്ളം ചോദിച്ചു. అక్కడ ఇశ్రాయేల్ ప్రజలు నీళ్లను అడిగారు. അപ്പോൾ ദൈവം പറഞ്ഞു, നീ ഒരു വടിയുമായിട്ട് പോയി പാറ അടിക്കാൻ പറഞ്ഞു. అక్కడ చెప్తూ ఉన్నాడు, నువ్వు ఒక కర్రను తీసుకుని వెళ్ళి ఒక బండను కొట్టమని. മോശ വടിയുമായി പോയി പാറ അടിച്ചു. మోషే ఆ కర్రను తీసుకుని వెళ్ళి ఆ బండను కొడుతున్నాడు. നിങ്ങൾ ശ്രദ്ധിച്ചോണം. మీరు గ్రహించాలి. അവിടുത്തെ രണ്ട് പദങ്ങളാണ് അതിന്റെ അർത്ഥം നമുക്ക് വെളിപ്പെടുത്തി തരുന്നത്. అక్కడ 2 పదాలు మనకు అర్థములను బయలుపరుస్తుంది. മോശയോട് ദൈവം പറയുന്നത്, అక్కడ మోషేతో దేవుడు చెప్తున్నాడు, ഇസ്രായേൽ മൂപ്പന്മാരെ ചിലരെ വിളിച്ചു കൊണ്ടുപോകണം. ఇశ్రాయేలు పెద్దలను మనం తీసుకుని వెళ్ళాలి. എന്നിട്ട് പാറയടിക്കണം. అలా తీసుకుని వెళ్ళి ఆ బండను కొట్టాలి. ആരെ വിളിച്ചോണ്ട് പോകണം? ఎవరిని తీసుకుని వెళ్ళాలి? చెప్పండి. മൂപ്പന്മാരിൽ ചിലരെ, ఇశ్రాయేలు పెద్దలలో కొందరిని. നിങ്ങൾ വായിച്ചു നോക്കൂ. మీరు అక్కడ చదివి చూసుకోండి. എല്ലാം വാക്യം എടുക്കുന്നില്ല. అన్ని వాక్యాలు నేను చెప్పడం లేదు. അതേസമയം രണ്ടാമത് പറയുന്നത്, ఇక రెండవది చెప్తున్నాడు, മോശെ നീ പാറയുടെ ഇരിക്കിലേക്ക് പോകണം. మోషే నువ్వు ఆ యొక్క బండ దగ్గరికి వెళ్ళు. ഈ സംഘത്തെ വിളിച്ചു കൊണ്ടുപോകണം. సంఘాన్ని తీసుకుని వెళ్ళు. ഇവിടെ രണ്ടിടത്തും 2 പദമുണ്ട്. 2 స్థలాలలో 2 పదములు ఉన్నాయి. ഒരിടത്ത് ആരെ ആദ്യം വിളിക്കേണ്ടത്? ఒక దగ్గర ఎవరిని మొదట పిలవాలి? మొదట ఎవరిని తీసుకుని వెళ్ళాలి? ആദ്യം మొదట ఇశ్రాయేలు മൂപ്പന്മാര്, పెద్దలలో కొందరిని. ആരെ അടിക്കാൻ, വടി കൊണ്ട് അടിക്കാൻ പറഞ്ഞപ്പോ ആരെ വിളിക്കണം? మొదటిని ఆ బండను కొట్టడానికి వెళ్ళేటప్పుడు ఎవరిని తీసుకుని వెళ్ళాలి? മൂപ്പന്മാര്. పెద్దలను. രണ്ടാമത് പാറയോട് കൽപ്പിക്കാൻ പറഞ്ഞു. రెండవది ఆ పారతో మాట్లాడాలి. അപ്പൊ ആരെ വിളിക്കണം? ఎవరిని తీసుకుని వెళ్ళాలి? సంఘాన్ని తీసుకుని వెళ్ళాలి. పెద్దలునియే సంఘത്തെ. ఇప్పుడు పెద్దలు కాదు, సంఘం. ഇതുപോലും ഗ്രഹിക്കാൻ നമുക്ക് പറ്റുന്നില്ല. ఇది కూడా మనం గ్రహించలేకపోతున్నాం. ഞാൻ 3 പ്രാവശ്യം ഇപ്പൊ ഇത് പറഞ്ഞു. నేను 3 సార్లు చెప్పాను. ഒന്നുകൂടെ പറയുന്നു. ఇంకోసారి చెప్తాను. ആദ്യം ആരെ വിളിക്കണം? మొదటి ఎవరు పిలవాలి? పెద్దలని. పెద్దలని. హల్లెలూయా.
രണ്ടാമത് ആരെ വിളിക്കണം? రెండవది ఎవరిని తీసుకుని వెళ్ళాలి? സംഘം. సంఘం. എന്താ ഈ രണ്ടിടത്ത് രണ്ട് പദങ്ങൾ വന്നത്? ఏంటి రెండు స్థలాల్లో రెండు పదాలు వచ్చాయి? ആദ്യം പറഞ്ഞു പാറയെ അടിക്കാൻ. మొదట ఆ బండను కొట్టమని. അത് എന്തിന്റെ നിഴലായിരുന്നു അറിയാമോ? అది దేనికి నీడగా ఉందో తెలుసు. റോമൻകാരും రోమీయులు, ആ പീലാത്തോസും పిలాతు, അവന്റെ ചക്രവർത്തിയും అక్కడ ఉన్న చక్రవర్తి, അവരെല്ലാരും കൂടി వారందరూ కలిసి, യഹൂദന്മാരിൽ ചിലരും കൂടെ കൂടി యూదులు కొందరు కలిసి ആരെ ക്രൂശിക്കാൻ ഏൽപ്പിച്ചു? ఎవరిని సిలువలో వేయాలని చెప్పారు? യേശുവിനെ. యేసయ్యను. അതായിരുന്നു ഒന്നാമത്തെ അടി. అది మొదటి దెబ్బ. രണ്ടാമത് പറഞ്ഞു, రెండవది చెప్తున్నారు, പാറയെ നീ അടിക്കല്ലേ, ఈసారి బండను కొట్టవద్దు, പാറയോട് കൽപ്പിക്കണം. ఆ బండతో మాట్లాడాలి. അവിടെ ആരെ വിളിച്ചോണ്ട് പോണം? అప్పుడు ఎవరిని తీసుకుని వెళ్ళాలి? സംഘം. సంఘాన్ని తీసుకుని. അതെന്താ അങ്ങനെ ആ പദം വന്നത്? ఎందుకు ఆ పదం వచ్చింది? മോശയ്ക്ക് തെറ്റിപ്പോയതാണോ? మోషే ఏమైనా తప్పు చేస్తున్నాడు? അതോ നമുക്കാണോ തെറ്റുന്നത്? లేకుంటే మనం తప్పు పొరపాటు. രണ്ടാമത് സംഘത്തെ വിളിക്കാൻ പറഞ്ഞു. రెండవది సంఘాన్ని పిలవమని. പാറയോട് നീ കൽപ്പിക്കണം. ఆ బండతో నువ్వు చెప్పాలి. അതതിന്റെ പൊരുളാണ്. దానికి ఛాయగా പെന്തക്കോസ്ത് നാളിൽ పెంతెకోస్తు దినములో കർത്താവായ യേശുക്രിസ്തു ప్రభువైన యేసుక్రీస్తు തന്റെ ക്രൂശീകരണത്തിന് ശേഷം ఆ శిలువకు తర్వాత പിതാവിന്റെ അടുക്കലേക്ക് പോയി తండ్రి దగ్గరికి వెళ్ళి മനുഷ്യർക്ക് വേണ്ടി ఆమె మనుషుల కొరకు ദാനങ്ങളാകുന്ന പരിശുദ്ധാത്മാവിനെ മേടിച്ചത്. అక్కడ బహుమతి అయిన పరిశుద్ధాత్మను పొందుకుంటున్నారు. അതാണ് പെന്തക്കോസ്ത് നാളിൽ നടന്നത്. అదే పెంతెకోస్తు దినంలో జరుగుతుంది. ആരുടെ ഇടയിലാ പരിശുദ്ധാത്മാവ് വന്നത്? అక్కడ ఎవరి మధ్యలో పరిశుద్ధాత్మ దిగి వచ్చాడు? സംഘത്തിന്റെ നടുവിൽ. సంఘము మధ్యలో. അപ്പൊ രണ്ടിടത്ത് വെള്ളനീൽ കൊടുത്തു. నీళ్ళు ఇచ్చారు. అదే ഒരിടത്ത് മൂപ്പന്മാരെ വിളിച്ചു, ఇంకొక దగ్గర పెద్దల్ని పిలిచారు. അത് യേശുവിന്റെ ക്രൂശീകരണത്തിന്റെ നിഴൽ. అది శిలువకు ఛాయగా ఉన్నది. రెండవది സംഘത്തെ വിളിക്കാൻ പറഞ്ഞു. సంఘాన్ని పిలవమని చెప్పారు. അതാണ് പെന്തക്കോസ്ത് നാളിലെ പരിശുദ്ധാത്മാവിന്റെ പകർച്ച. అది పెంతెకోస్తు దినములో పరిశుద్ధాత్మ కుమ్మరింపు. രണ്ട് పదങ്ങളാണ് రెండు పదములు ഈ అర్థങ്ങൾ നമുക്ക് വെളിപ്പെടുത്തി തരുന്നത്. అర్థములను మనకు బయలుపరుస్తూ അപ്പോൾ ఉన్నాయి. ദൈവമക്കളെ, దేవుని బిడ్డలారా, നാം എന്തുമാത്രം ശ്രദ്ധിച്ചു വേണം ഈ ദൈവവചനം പഠിക്കാൻ. మనం ఎంతగా శ్రద్ధగా గ్రహించాలి దేవుని వాక్యాన్ని నేర్చుకోవడానికి. ഇത് പറയുമ്പോ നിങ്ങൾ പറയും, ఇది చెప్పేటప్పుడు మీరు അയ്യോ అంటారు, പാസ്റ്റർ ഇത് വലിയ പാടാ. పాస్టర్ గారు ఇది చాలా కష్టం అండి. ഞാൻ ചോദിക്കട്ടെ, నేను అడగనా? കമ്പ്യൂട്ടർ പഠിച്ചില്ലേ? కంప్యూటర్ చదివావు కదా? വാട്സപ്പ് പഠിച്ചില്ലേ? వాట్సాప్ చదివావు కదా? ഇന്റർനെറ്റ് അറിയത്തില്ലേ? ఇంటర్నెట్ తెలుసు కదా? യൂട്യൂബ് അറിയത്തില്ലേ? యూట్యూబ్ తెలుసు కదా? യൂട്യൂബ് ഡൗൺ ചെയ്താൻ പഠിച്ചില്ലേ? యూట్యూబ్ డౌన్లోడ్ చేస్తావు కదా? നിനക്ക് ദൈവവചനം പഠിക്കാനാണോ പറ്റാത്തെ? నీకు దేవుని వాక్యాన్ని చదవడానికి కూడా నీకు ഇതാണ് వీలు కాదా? പിശാചിന്റെ തന്ത്രം. ఇదే సైతాన్ యొక్క తంత్రం. അത് ഇസ്രായേലിനെ ఇశ్రాయేలును ചെതറിച്ചു. చెదరగొట్టాడు. അതാണ് ഇന്നലെ നമ്മൾ ചിന്തിച്ചത്. అదే నిన్న మనం ధ్యానించాం. അതിന്റെ പകുതി ഭാഗത്ത് ഞാൻ ബ്രേക്ക് ചെയ്തു. అక్కడ నేను సగం భాగాన్ని విడిచిపెట్టాను. അതിന്റെ ബാക്കി എന്ന് പറഞ്ഞ് మిగిలిన భాగాన్ని ఈరోజు చెప్పి നാളെ ദൈവം അനുവദിച്ചാൽ రేపు దేవుడు అనుమతిస్తే വരുവാനിരിക്കുന്ന പട്ടണത്തെ കുറിച്ച് പറയാൻ ആഗ്രഹിക്കുന്നു. రావచ్చున్న పట్టణమును గురించి చెప్పాలనుకుంటున్నాను. హల్లెలూయా. അപ്പോൾ അവരെ ചിതറിച്ചത് వారిని చెదరగొట్టినది റോമാലേഖനം 11 പറയുന്നു, రోమీలకు రాసిన పత్రిక 11 അവരുടെ ഭ്രംശം వారిని విసర్జించి ലോകത്തിന്റെ നിരപ്പിന് ഹേതുവായി. లోకమును నింపుటకు అక్కడ హేతువుగా ఉన్నట్లు చూస్తున్నాం. ഇസ്രായേൽ ആരുടേതായിരുന്നു? ఇశ్రాయేలు ఎవరై ఉన్నారు? ആരാ തെരഞ്ഞെടുത്ത ഇസ്രായേലിനെ? ఆ ఇశ్రాయేలును ఎవరు ఏర్పాటు చేసుకున్నారు? దేవుడు. ദൈവത്തിന്റെ സ്വന്തം ജനമാ. దేవుని యొక్క సొంత ప్రజలు వారు. അവരെ കുറിച്ച് ഒത്തിരി വേണേ പറയാം. వారిని గురించి చాలా మనం ലോകത്തിലെ പ്രധാന ശാസ്ത്രജ്ഞന്മാരെല്ലാം യഹൂദന്മാരാ. లోకములో ఉన్న ప్రధానమైన శాస్త్రజ్ఞులు అందరూ యూదులు. 106 നോബൽ സമ്മാനങ്ങൾ ഇസ്രായേലിന് കിട്ടിയിട്ടുണ്ട്. 106 నోబెల్ బహుమతులు ఇస్రాయేలుకు దొరికాయి. അതേ സമയം നമുക്ക് അല്ലെ ഇന്ത്യക്ക് കിട്ടിയിരിക്കുന്ന വേണേ ഞാനൊന്ന് പറയാം. భారతదేశానికి దొరికినవి నేను చెప్తాను. 106 നോബൽ സമ്മാനമാണ് ടോട്ടലി ഇസ്രായേലിന് കിട്ടിയിരിക്കുന്നത്. మొత్తం 106 నోబెల్ బహుమతులు ఇస్రాయేలుకు దొరికాయి. എന്താ ఈ 106 അവർക്ക് കിട്ടിയത്? ఎందుకు ఈ 106 దొరికాయి? പക്ഷെ ഒരു കാര്യം ശ്രദ്ധിച്ചോണം,
ఒక విషయాన్ని మీరు ഈ తెలుసుకోవాలి. 106 അവരുടെ പേരിൽ ഇപ്പൊ അത്ര ഇല്ല. ఈ 106 కూడా వాళ్ళ పేర్లు ఇప్పుడు లేవు. കാരണം എന്താണെന്നറിയാമോ? కారణం ఏంటో తెలుసా? അവർ ചിതറിക്കപ്പെട്ടവരായിരുന്നു. వాళ్ళందరూ చెదరగొట్టబడ్డవారు. മോസ്റ്റ്ലി they got nationality in Russia and America. వాళ్ళు దాదాపుగా నేషనాలిటీ రష్యాలోను అమెరికాలోను ఉంటది వాళ్ళకి. റഷ്യയുടെയും അമേരിക്കയുടെയും എല്ലാം കണ്ടുപിടുത്തങ്ങളുടെ പുറകിൽ യഹൂദന്മാരാണ്. ఆమెను ఎక్కడ అనేకమైన విషయాలు వాళ్ళు కనిపెట్టినవంటే యూదులే కనిపెట్టి ఉంటారు. അപ്പോൾ അവരുടെ പേരിൽ വന്ന നോബൽ സമ്മാനങ്ങൾ പലതും അമേരിക്കയുടെയും റഷ്യയുടെയും കാനഡയുടെയും ഒക്കെ പേരിലായി. వాళ్ళ పేర్లు వచ్చిన నోబెల్ బహుమతులు కొన్ని అమెరికాలోను రష్యాలోను కెనడాలోను ఉన్నాయి. അവരുടെ രാജ്യത്തിന്റെ പേരിൽ വളരെ കുറച്ച് നോബൽ സമ്മാനമേ ഉള്ളൂ. ఎందుకంటే వాళ్ళ ఇస్రాయేల్ రాజ్యానికి వచ్చినవి కొన్ని మాత్రమే ఉన్నాయి. అప్పుడు ഇന്ത്യക്ക് കിട്ടിയ നോബൽ സമ്മാനം കൂടി ഞാൻ പറഞ്ഞിട്ട് പോകാം. భారతదేశానికి దొరికిన నోబెల్ బహుమతులు కూడా చెప్తాను. ഭാരതദേശത്തിന് കിട്ടിയിരിക്കുന്നത്, భారతదేశానికి దొరికినవి നിങ്ങൾക്ക് ഇംഗ്ലീഷ് അറിയാമെന്നൊരു വായിച്ചു. మీకు ఇంగ్లీష్ తెలిస్తే చదవండి. ടോട്ടൽ 5 നോബൽ സമ്മാനമേ ആർക്ക് കിട്ടിയിട്ടുള്ളൂ? పూర్తిగా 5 నోబెల్ బహుమతులు మాత్రమే ఎవరికి దొరికాయి? ഇന്ത്യയുടെ പേരിലുള്ളൂ. ఇండియా పేరులో ఉన్నాయి. ബാക്കി 7 എണ്ണം అయితే 7 മറ്റ് രാജ്യങ്ങളിൽ സെറ്റിൽ ആയവരുടെ പേരില്ല. ఇతర రాజ్యాలలో సెటిల్ అయిన వారి పేర్లలో ఉన్నాయి. ഇസ്രായേലുകൾക്ക് പറ്റിയതുപോലെ ఇస్రాయేల్ ഇനി పోട്ടെ, టోటൽ 12 നമുക്ക് കിട്ടിയിട്ടുണ്ട്. ఇక 12 మనకు దొరికాయి. അപ്പൊ ഇസ്രായേലിന് എത്ര കിട്ടി? ఇస్రాయేల్కి ఎన్ని దొరికాయి? 106. 106 నోబెల్ ഒറ്റ బహుమతులు. കാര്യം മതി, ఈ ఒక్కటి చాలు ഇസ്രായേൽ ആരാണെന്ന് മനസ്സിലാക്കാൻ. ఇస్రాయేల్ ఎవరై ఉన్నారని అర్థం చేసుకోవాలి. ഇസ്രായേലിനെ ബേസ് ചെയ്താണ് ఇస్రాయేల్ ని బేస్ చేసుకొని ഇന്ന് ലോകം മുൻപോട്ട് പോകുന്നത്. ఈ రోజు లోకము ముందుకు నడుస్తూ ఉన్నది. ഇവിടെ വായിച്ചു, ఇక్కడ మనం చదువుతున్నాం, അവരെ ഞാൻ ചിതറിച്ചു. వారిని నేను చెదరగొడుతున్నా. ആരുടെ അവരെ ചിതറിച്ചത് ആരുടെ ഏകീകരണമായി? వారిని చెదరగొట్టినప్పుడు ఎవరు ఏకీభవించారు? చెప్పండి. നമുക്ക് మనకు ഇസ്രായേലിനെ ചിതറിച്ചു. ఇశ్రాయేలుని చెదరగొట్టారు. യേശുവിന്റെ ക്രൂശീകരണത്തിൽ యేసుక్రీస్తు వారి యొక్క శిలువలో യെരൂശലേമിന്റെ തിരശീല രണ്ടായി ചീന്തിപ്പോയി. దేవాలయం యొక్క తెర రెండుగా చినిగిపోయింది. ആ ദേവാലയത്തിന്റെ തിരശീല രണ്ടായി ചീന്തിയിട്ട് ఆ దేవాలయం యొక్క తెర రెండుగా చీలినందున 5ാമത്തെ ദേവാലയത്തിലേക്ക് കടന്നു വന്നു. 5వ దేవాలయంలోనికి మనం వచ్చాము. మనం ఇప్పుడు 5ാമത്തെ ദേവാലയത്തിലാണ്. 5వ దేవాలయంలో ఉన్నాము. അത് വന്നുകൊണ്ട് ഞാൻ അവിടെ കൂടെ ഒന്ന് പറഞ്ഞിട്ട് പോകാം. అది వచ్చాము కాబట్టి దాని గురించి కూడా నేను చెప్తాను. യെരൂശലേമിൽ ഇപ്പോൾ ദേവാലയം യഹൂദനില്ല. యెరూషలేము దేవాలయంలో ఇప్పుడు యూదులు లేరు. നാം 5ാമത്തെ ദേവാലയത്തിലേക്ക് വന്നിരിക്കുന്നു. మనం ఇప్పుడు 5వ దేవాలయంలోనికి వచ్చి ఉన్నాం. ഈവന്റെ വീട്ടിൽ ചെന്നു. అమిదాబ్ యొక్క ఇంటికి അപ്പൊ తీసుకెళ్ళారు. യാഗമില്ല, అక్కడ బలి లేదు, നിലവിളക്ക് കത്തുന്നില്ല, అక్కడ ధూపస్తంభం లేదు, ധൂപപീഠമില്ല, ధూపపీఠం లేదు, അവിടെ ഒരു ഫംഗ്ഷനും ഇല്ല. అక్కడ ఏమీ లేదు. അപ്പൊ ദൈവം അവിടെ ഉണ്ടോ? అక్కడ దేవుడు ఉన్నాడా? ഇല്ല, లేడు. ദൈവം പോയി അവിടുന്ന്. దేవుడు వెళ్ళిపోయాడు. అక్కడ ഫംഗ്ഷൻ നടന്നേലേ అక్కడ ఫంక్షన్ జరిగితే ആരെ വസിക്കത്തുള്ളൂ? ఎవరు నివసిస్తారు? దేవుడు. దేవుడు నివసిస్తాడు. നിന്നിൽ ഫംഗ്ഷൻ നടന്നേലേ మీలో ఫంక్షన్ జరిగితే ദൈവം വസിക്കത്തുള്ളൂ. దేవుడు నివసిస్తాడు. ഈ ബ്രെയിനിലേക്ക് ఈ బ్రెయిన్ లోనికి ദൈവം കൂടെ വരണം. దేవుడు కూడా రావాలి. അപ്പോഴാണ് అప్పుడే നീ ഒരു ദൈവ പൈതലാകുന്നത്. దేవుని బిడ్డగా మారుతావు. അപ്പൊ ചിന്തിക്കണം, మీరు ఆలోచించాలి. നാം എത്രാമത്തെ ദേവാലയമായി? మనం ఎన్నవ మందిరమై ఉన్నాము? 5. ఇനി ഒന്ന് 7ാ ദേവാലയം. 7వ దేవాలయం. 6ാമത് ഇനി ഒരു ദേവാലയം പണി. 6వ దేవాలయం కట్టబడబోతుంది. ఎక్కడ? യെരൂശലേമിలో. അതിനകത്താണ് అందులో ആരിരിക്കാൻ പോകുന്നത്? ఎవరుండబోతున్నారు? ആന്റിക്രൈസ്റ്റ്. అంత్యక్రీస్తు ఉండబోతున్నారు. 7 വർഷം അവന്റെ ഭരണം. 7 ఏళ్ళు ఆయన పరిపాలన. 3.5 2 ഡിവിഷൻ. 3.5 2 భాగాలుగా. എവിടായിരിക്കും? అయితే సంఘం ఎక్కడ ఉంటది? മധ്യാകാശത്ത്. 7ാമത്തെ ദേവാലയമാണ് 7వ దేవాలయం. സഹസ്രാബ്ദ ദേവാലയം. വായിച്ച ദേവാലയം. 1000 ఏళ్ల പരിപാലനം. ഹല്ലേലൂയ. 1000 ఏళ్ల അപ്പോൾ పరిపాలన. 7 ദേവാലയങ്ങൾ. 7 దేవాలయాలు. എന്താ ഇത് 7 ആയത്? ఏంటి 7 అయ్యాయి? 7 అవడానికి ദൈവത്തിന്റെ ഇടപാടിന്റെ പൂർണ്ണതയുടെ സംഖ്യയാണ് ഈ 7. దేవుని యొక్క పరిపూర్ణ సంఖ్య ఈ యొక్క 7. അവരുടെ ഭ്രംശം ఆయన విసర్జించినది ലോകത്തിന്റെ നിരപ്പിന് ഹേതുവായെങ്കിൽ ఆ లోకమును పిలిచినది నిజమైతే അപ്പൊ അവരെ ചെതറിച്ചു. వారిని చెదరగొట్టాడు. ലോകത്തിന് നിരപ്പ് കിട്ടി. లోకమును నింపాడు. സ്തോത്രം. స్తోత్రం. స్తోత్రం. ഹല്ലേലൂയ. హల్లెలూయా. അമ്മ అమ్మా ഇത്രയും കേട്ടിട്ടും ఎన్ని కూడా విని
മനസ്സിലായവരെങ്കിലും అర్థం చేసుకున్న వాళ్ళు అయి కూడా ഈ ദൈവത്തിന് ഒരു നല്ല സ്തോത്രം പറ. ఈ దేవునికి గట్టిగా స్తోత్రాలు చెప్పాలి. ആരാ ഈ ദൈവം? ఎవరు ఈ దేవుడు? ഈ ദൈവത്തെ ഇങ്ങനെയാണോ ఈ ആരാധിക്കേണ്ടത്? దేవుని ఈ విధంగా ఆరాధించాలా? Praise the Lord. హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. ദൈവത്തെ ആത്മാർത്ഥമായി സ്തുതിക്ക്. దేవుని ఆత్మీయంగా స్తుతించండి. സ്തോത്രം. స్తోత్రం. ആ ദൈവമാണ് എന്നെ ദേവാലയമാക്കിയത്. ఆ దేవుడే నన్ను దేవాలయముగా ഇത് మార్చాడు. ചിന്ന കാര്യമാ? ఇది చిన్న విషయమా? സാക്ഷാൽ అఖిలాండത്തിന്റെ ദൈవం, సాక్షాత్ అఖిలాండము యొక్క దేవుడు, ഗാലക്സികളെ സൃഷ്ടിച്ചവൻ, గెలాక్సీని సృష్టించిన వాడు, ബ്ലാക്ക് హోల్കളെ സൃഷ്ടിച്ചവൻ, అన్నిటిని సృష్టించిన దేవుడు, ഇന്റർസ്റ്റെല്ലാർ സൃഷ്ടിച്ചവൻ, ఇంటర్స్టెల్లార్ ను సృష్టించిన ആ దేవుడు, ദൈവമാണ് ఆ దేవుడు അങ്ങയുടെ ഹൃദയത്തിലേക്ക് വന്നിരിക്കുന്നത്. హృదయంలోనికి వచ్చి ఉన్నాడు. ആ ദൈവത്തെ ఆ దేవుణ్ణి ഇന്ന് രാത്രി ఈ రాత్రి ഒന്ന് സ്തോത്രം പറയാൻ വയ്യായോ? స్తోత్రం చెప్పండి. യേശു പറഞ്ഞു, యేసు చెప్పాడు, നിങ്ങൾ ആർത്തില്ലെങ്കിൽ మీరు ഈ చెప్పకపోతే കല്ലുകൾ ആർക്കും. ఆ రాళ్ళు స్తోత్రాలు చెప్తారు. കല്ല് നിരപ്പായി ലോകത്തിന്റെ. మనము ఇక నింపబడ్డాము എങ്ങനെയാ లోకంలో. നിരപ്പായത്? ఎందుకు నింపబడ్డాం? അവരെ അങ്ങ് വിട്ടു. వారిని విడిచిపెట్టి അവന്റെ ദേവാലയം പൊളിച്ചു കളഞ്ഞു ఆ దేవాలయం కూల్చివేశారు. AD 70. AD 70లో എന്നിട്ട് പറഞ്ഞു, చెప్పాడు, നിങ്ങൾ എന്റെ ദേവാലയങ്ങളാ. మీరే నా దేవాలయం. അങ്ങനെ ఆ విధముగా ദൈവം നമ്മുടെ ഹൃദയത്തിൽ വന്നു. దేవుడు మన హృదయంలోనికి ഒരു వచ్చాడు. മർമ്മം. ఒక మర్మం. കുഞ്ഞെ നീ തന്നെത്താൻ ഇന്ന് പ്രാർത്ഥിക്കുമ്പോൾ నువ్వు ఒంటరిగా ప్రార్థించేటప్పుడు ദൈവം എക്കടെ దేవుడు ఎక్కడ ఉంటాడు? എക്കടെ ఎక్కడ ఉంటాడు దేవుడు? ఇక్కడ. ഹല്ലേലൂയ. ഓക്കെ. അതേസമയം രണ്ടുപേര് കൂടി പ്രാർത്ഥിച്ചാലോ? అయితే ఇద్దరు కలిసి ప్రార్థన చేస్తే మధ్యలో ఉంటాడు. അതാ പെന്തക്കോസ്തുകാർ കിഴക്കോട്ട് നോക്കാത്തത്. అదే పెంతెకోస్తు వాళ్ళు తూర్పు వైపు చూడట్లేదు. തോമസ് അപ്പോസ്തലൻ കേരളത്തിൽ വന്നല്ലോ. అపోస్తలుడైన తోమా కేరళకు వచ్చాడు కదా. കേരളത്തിലാ വന്നത്. కేరళకు వచ్చాడు, കൊടുങ്ങല്ലൂരിൽ. కొడంగనల్లూరుకి. അവിടെ വന്നപ്പോ అక్కడికి వచ్చినప్పుడు ഒത്തിരി നാൾ ഇങ്ങനെ പ്രാർത്ഥിച്ചു നടന്നു. అనేక రోజులు ఇలా ప్రార్థన చేస్తూ ഈ నడిచి ആഹാരം തന്ന് ఆహారం ఇచ్చి ഷാമിനെയും ഇട്ട് షామియానా వేసి സ്റ്റേജും ഇട്ട് స్టేజ్ వేసి മൈക്കും വെച്ച് మైక్ పెట్టి പ്രൊജക്ടറും വെപ്പിച്ച് ప్రొజెక్టర్ పెట్టించి എല്ലാ పాട്ടുകാരെയും വെച്ച് ఆ మ్యూజిక్ వాళ్ళని పిలిపించి അതെല്ലാം ചെയ്യുക. ఇవన్నీ చేస్తాడు. എല്ലാവരും കിട്ടുവോ? దొరుకుతాడా? ഇവിടെ ഇപ്പൊ ആഹാരം കൊടുക്കുക ശ്രീനി ബ്രദർ. ఆహారం ఇస్తాడు శ్రీను బ్రదర్. എനിക്ക് ഭയങ്കര സങ്കടമുണ്ട്. నాకు చాలా ఇబ్బంది. ഇരിക്കുക మనం ఇలా కూర్చొని ఉన్నాం. വിഷമിച്ചൊരു സ്തോത്രം. నాకు చాలా ఇబ్బందిగా ఉంది. స్తోత్రం. హల్లెలూయా. ഇതിൽ കൂടുതൽ ദൈവം എന്താ ചെയ്യേണ്ടത്? ఈ దేవుడు ఏం చేయాలి? എന്താ അമ്മ ഞങ്ങൾ ഇങ്ങനെ വരുന്നത്? ఏంటమ్మా మేము ఇలాగా? രമ്പച്ചോടെ വാരത്തെ പാസ്റ്റർ ഇവിടെ ഇരിപ്പുണ്ട്. రంపచోడవరం పాస్టర్ గారు ఇక్కడ ఉన్నారు. നിങ്ങളൊന്ന് ചോദിച്ചു നോക്ക്. మీరు అడగండి, ഓരോ പ്രാവശ്യം വരുമ്പോ ഇവർക്ക് എത്ര ഡബിൾ കൊടുക്കുമെന്ന്. మేము ప్రతిసారి వచ్చేటప్పుడు ఆయన మాకు ఎంత డబ్బులు ఇస్తాడని. എന്താ ദൈവവേല? ఏంటిది దేవుని పని? വിശ്വാസം എന്ന് പറഞ്ഞാൽ എന്താ? విశ్వాసం అంటే ఏంటి? അത് ഞാൻ അനുഭവിക്കുന്ന ആളാ. నేను అనుభవించే వ్యక్తిని. മനുഷ്യനോട് ഞാൻ പൈസ ചോദിക്കത്തില്ല. ఏ ఒక్క మనిషి దగ్గర నేను డబ్బులు అడగను. Praise the Lord. హల్లెలూయా. ഞാൻ ആഗ്രഹിക്കത്തില്ല. నేను కోరడం లేదు. മെസ്സേജ് കഴിയുമ്പോൾ ఈ వాక్యానికి അല്ലെങ്കിൽ తర్వాత മീറ്റിംഗ് കഴിയുമ്പോൾ మీటింగ్ ഒരു అయినాక കവർ കിട്ടുമെന്ന പ്രതീക്ഷയില്ല. నాకు కవర్ ఇస్తారని నేను ఎదురు చూడను. എല്ലാ സ്ഥലത്തും തരുന്ന കവർ തിരിച്ചു കൊടുക്കും. అనేక స్థలాల్లో ఎవరైనా ఇచ్చినా నేను తిరిగి ఇచ్చేస్తాను. കാരണം എന്താണെന്നറിയാമോ? కారణం ఏంటో తెలుసా? അവിടുത്തെ പാസ്റ്റർമ കീറിയ ബ്ലൗസ് ആയിരിക്കും ഇടുന്നത്. ఆ పాస్టమ్మ గారు చినిగిపోయిన జాకెట్ వేసుకుని ఉంటారు. അവര് 3 മാസം ഇലക്ട്രിസിറ്റി അടച്ചു കാണത്തില്ല. ఆ 3 నెలల వరకు సరిగ్గా తిరిగి ఉండరు వాళ్ళు. അവിടുന്ന് കവർ മേടിക്കാൻ മനസ്സ് വരത്തില്ല. ఆ కవర్ తీసుకోవడానికి నాకు మనసు రాదు. വിശ്വാസത്താൽ ദൈവം നടത്തുന്നു. విశ్వాసంలో దేవుడు నడిపిస్తున్నాడు. 22 വയസ്സുണ്ട് എനിക്ക്. 72 సంవత్సరాల వయసు. ഒരു പ്രശ്നവുമില്ല ഇപ്പോഴും. ఏ సమస్య లేదు నాకు. കർത്താവ് നടത്തുക. ప్రభు నడిపిస్తున్నాడు. എല്ലാം അറിയാമോ? ఏంటో తెలుసా? ഇത് ദൈവത്തിന്റെ പാറ്റേണാ. ఇది దేవుని యొక్క ప్యాటర్న్. ఇది ఈ సబ్జెక్ట్ కావాలి అనుకుంటే మీరు సబ్స్క్రైబ్ చేయండి. మన యూట్యూబ్ ఛానల్ జార్జ్ వర్గీస్ స్వర్ణకులం. 3 సబ్జెక్టులు ఉన్నాయి. దీంట్లో ఫస్ట్ది వచ్చేసి ప్రత్యక్ష గుడారం, రెండవది సమాప్తమైనది, మూడవది అంత్యకాల సంభవాలు, అబద్ధ క్రీస్తు, 666 ముద్ర, చిప్పు, మొదటి ప్రపంచ యుద్ధం, రెండవ ప్రపంచ యుద్ధం, మూడవ ప్రపంచ యుద్ధం, దానియేలు పుస్తకాలు, ప్రవచనాలు అన్నీ ఉన్నాయి. మీకు కావాలి అనుకుంటే 1 by 1 చూడండి. ఇంకా ఏమైనా డౌట్స్ ఉంటే మీకు నెంబర్ కూడా ఉంది. ఇంకా అందరూ వినండి. ఇంకా దీంట్లో లోతైన మర్మాలు తెలుస్తాయి మీకు. అందరికీ వందనాలు. తప్పకుండా చూడండి. గాడ్ బ్లెస్ యూ ఆల్.